이 이야기는 내가 대학교 3학년이었을 때, 그러니까 대략 10년 전쯤의 일이다. 당시 나는 지방에 있는 한 대학의 인문학부에 다니고 있었고 기숙사에서 살고 있었다. 기숙사의 각 방은 총 4명이 룸메이트가 함께 쓰도록 되어 있었다. 그래서 나와 3명의 친구들이 한 방을 공유하고 있었다. 그날은 봄 학기 중간고사가 끝난 주말이었다. 룸메이트 셋은 모두 각기 집으로 돌아가거나 친구들과 여행을 떠나서 방에 나만 덩그러니 남아있었다. 과제나 시험 준비는 이미 끝났고 나는 그저 느긋하게 쉬기로 마음먹었다. 그렇게 한나절 동안 인터넷을 하며 시간을 보내다가 갑자기 바깥에서 비가 쏟아지기 시작했다. 비는 점점 거세져서 기숙사 창문을 두드리는 소리가 큰 소음으로 변했다. 창밖을 내다보니 구름이 하늘을 뒤덮어 어둠이 짙게 깔려 있었다. 그 광경은 마치 무언가 불길한 일이 일어날 것 같은 느낌을 줬다. 그러나 나는 별로 신경 쓰지 않고 그냥 침대에 누워 휴대폰을 만지작거렸다. 어느 순간 방 안의 분위기가 이상하게 바뀌는 것을 느꼈다. 이전에는 눈치채지 못했던 낯선 냄새와 함께 단조로운 소리들이 들리기 시작했다. 처음에는 그냥 바깥 풍경이 나우연한 소음이라고 생각했다. 그러나 점점 더 그 소리가 뚜렷해지면서 그것이 방 안에서 나는 소리라는 것을 깨닫게 되었다. 소리는 똑똑 똑똑 문을 두드리는 듯한 소리였다. 그냥 친구나 기숙사 동료가 장난치는 줄 알고 누구야? 라고 물었다. 그러나 대답은 없었다. 살짝 겁이 나서 방의 문을 쳐다보았는데 문틈 사이로 붉은 빛이 새어나오는 게 보였다. 방에는 분명히 다른 어떤 빛도 없었기 때문에 그 빛이 더 기이하게 느껴졌다. 다시 침대에 앉아 생각을 정리하려고 하는데 갑자기 방 안은 추워지기 시작했다. 여름이 다가오는 계절의 이런 추위는 결코 정상적이지 않았다. 몸을 감싸고 소름이 돋는 그 순간 문 뒤에서 낮고 무거운 목소리가 들렸다. 날 좀 들어가게 해줘. 순간적으로 몸이 굳어졌다. 목소리는 거의 귀에 속삭이듯 들려왔는데 그 불길함에 압도되어 나는 아무 말도 할 수 없었다. 문틈으로 귀 기울였을 때 문이 천천히 열리기 시작했다. 그리고 그 틈새로 반투명의 형상이 스며들어오는 것을 봤다. 어둠 속에서 얼굴을 볼 수는 없었지만 그 형상은 마치 오래된 사진 속 흐릿한 형상처럼 점점 다가왔다. 말할 것도 없이 나는 공포로 인해 움직일 수가 없었다. 그 순간 내 뒤에서 누군가가 나를 툭툭 쳤다. 뒤돌아보니 내 룸메이트 중 한 명이 무섭게 웃고 있었다. 놀랍게도 그는 집에 가 있다가 뭔가 잊고 돌아왔다는 것이다. 그는 내 표정을 보고는 크게 웃으며 너 진짜 겁먹었잖아. 장난 좀 그만 쳐. 라고 말했다. 그제서야 나는 그 상황이 룸메이트의 장난이라는 것을 깨달았다. 그와 함께 다른 룸메이트도 돌아왔고 모두 웃으며 장난을 계속 쳤다. 하지만 그날 밤 모두가 잠든 깊은 새벽 나는 다시 그 낮은 목소리를 들었다. 이번에는 나를 들어가게 해준다니까. 며칠이 지나고 난 후 룸메이트들은 기숙사 방을 떠나지 않기로 했다. 그리고 나도 그때의 실제 사건이 무엇이었는지 지금도 알 수는 없다. 그러나 그 후로 나는 그 목소리를 다시 듣지 않기 위해 항상 기숙사 방의 문을 단단히 잠그고 잤다. 그 이야기를 친구들에게 들려주었을 때 모두들 장난이라고 웃어 넘겼지만 나는 지금도 가끔 그때 들었던 그 낮은 목소리가 떠오른다. 무엇보다도 그 목소리는 너무나 진지하고 음산했다는 것을 떠올리며 나는 항상 방문을 잠그며 그날처럼 어떤 형상이 다시 나를 찾아올까 두려워하고 있다. 두 번째 이야기. 한밤중에는 모든 것이 조용하고 어두워진다. 그 시간대에는 작은 소리 하나에도 심장은 요동치기 마련이다. 이것은 내가 대학교 시절 겪었던 일을 이야기해 보고자 한다. 당시 나는 학교 기숙사에서 생활하고 있었고 학교 근처에서 아르바이트를 하고 있었다. 그날도 평소와 다름없이 아르바이트를 끝마치고 기숙사로 돌아오던 중이었다. 학교 근처에는 오래된 산책로가 있었다. 평소에는 사람들이 많이 다니지 않는, 특히 밤이 되면 더욱 음산해 보이는 곳이었다. 하지만 당시에는 가장 빠른 길이었고 나는 다른 날처럼 그 길을 택했다. 그럼에도 불구하고 그날의 공기는 유난히 무거웠고 등 뒤로 느껴지는 서늘한 기운은 나를 불안하게 만들었다. 산책로를 따라 걷다가 어느 한 구석에 불빛 한 점 없는 공터가 있었다. 그곳을 지날 때 나는 무언가 나를 지켜보고 있는 느낌을 받았다. 첫 번째에는 단순한 착각이라고 생각하며 무시하려 했지만
점점 그 느낌이 강해졌다. 그러자 더 이상 무시할 수 없게 되었다. 갑자기 내 발걸음이 멈추고 말았다. 뒤를 돌아보지 않아도 됨을 알면서도 어떤 힘에 이끌리듯 고개를 돌리게 되었다. 그 순간 공터 한가운데 서 있는 낯선 형체가 눈에 들어왔다. 날카로운 치아를 드러내고 있는 게 머리의 여성이었다. 그녀는 빨갛고 검은 옷을 입고 한참 동안 나를 바라보며 서 있었다. 우리가 눈을 마주친 순간 내 몸은 움직일 수 없게 되었다. 순간 그녀의 몸이 서서히 나를 향해 다가왔다. 눈동자는 하얗게 무표정하지만 강렬한 기운을 느끼게 해주는 것이었다. 심장은 터질 듯이 뛰었고 내 몸은 얼음처럼 얼어붙었다. 나 또한 무시무시한 여성의 눈을 피할 수 없었다. 마치 최면을 걸린 듯 그 자리에서 일그러진 공포 속에 갇히고 말았다. 결국 나는 정신을 잃어 넘어지고 말았다. 깨어났을 때는 기숙사의 내 방이었다. 방에서 함께 생활하던 친구들은 내가 길에서 쓰러져 있었다고 말했다. 처음에는 단순히 피곤해서 그런 것이라고 생각했지만 그 여자의 모습은 아직도 머릿속에 생생히 남아 있었다. 그 일 이후 나는 학교에서 실습을 하는 동안에도 계속해서 그 여자의 이미지가 떠올랐고 밤마다 악몽 속에서도 그녀는 나를 찾아왔다. 몇 주 후 나는 그에 대해 알아보기로 결심했다. 인터넷 검색을 통해 학교 주변 이전설이나 괴담에 대해 찾아보았다. 그리고 놀라운 사실을 발견하게 되었다. 그 산책로에는 예전부터 아는 사건, 사고가 일어났고 붉은 소리의 여자라 불리는 괴담의 주인공이 있었다는 내용이었다. 붉은 소리의 여자는 50여 년 전 그 공터 근처에서 살해당한 여성이라는 소문이었다. 그녀는 매우 절망적이고 처참한 최후를 맞았고 그 이후 그녀의 영혼은 그 자리에 묶여 돌아다닌다고 했다. 그날 이후 나는 다시 그 길을 지나는 것을 피했고 기숙사 방에서의 생활도 예전 같지가 않았던 기억이 난다. 시간이 지나면서 악몽은 사라졌지만 아직도 가끔씩 혼자 있을 때 그녀의 모습이 머릿속에 되살아나곤 한다. 그리고 그날에 느꼈던 그 섬뜩함은 나에게 깊은 상처로 남아있다. 아직도 그 공터를 지날 때면 그녀가 나타날지 모른다는 두려움이 나를 엄습한다. 이 이야기는 나에게 있어 단순한 공포소설이 아니다. 내가 겪었던 실제 경험이며 지금도 첨벙대는 공포 속에 기억되고 있다. 혹시라도 그 길을 지나게 된다면 그곳에서는 절대 혼자 걷지 않길 바란다. 대부분의 공포는 눈에 보이지 않지만 한번 스친 공포는 영원히 잊을 수 없으리라. 세 번째 이야기. 나는 서울의 한 대학교에 재학 중인 평범한 대학생이다. 올해 여름방학 때 친구들과 함께 4박 5일로 강원도의 한 시골 마을에 놀러 가기로 했다. 그 마을은 아는 사람은 알지만 대부분의 사람들은 모르는 거에 유려. 마을에 가까운 곳이었다. 오래된 고택들이 즐비해 있는 그 마을의 한 고택을 빌려 호기심과 함께 여행을 떠났다. 우리는 도착하자마자 마을의 적막함과 고택의 신비로운 분위기에 살짝 긴장된 상태로 발걸음을 옮겼다. 고택은 앉으면 사람에게 둘러싸인 것 같은 나무 냄새가 코끝을 자극하는 곳이었다. 사방이 어두워졌을 무렵 날이 갑자기 흐려지며 바람이 불기 시작했다. 온 마을이 정적이 흐르는 듯 조용했지만 느낌은 왠지 모르게 기묘했다. 첫날 밤이 되자 우리는 그 기묘한 분위기를 잊고 파티를 열었다. 시끌벅적 술을 마시며 떠들고 있던 중 한 친구가 여기서 귀신 본 적 있냐고 묻기 시작했다. 모두가 웃으며 농담식으로 대답하던 중 나는 갑자기 등 뒤에서 싸늘한 느낌이 들었다. 등골을 타고 흐르는 낯선 감각에 가만히 시선을 뒤로 돌리니 어둠 속에서 뭐가 보였던 것 같았다. 검은 그림자 같은 것이 순간적으로 나타났다가 사라졌는데 나는 그것이 단지 내 상상 이산물이라고 생각하며 다시 웃어넘겼다. 그날 밤 다들 잠자리에 들자마자 한 친구가 갑자기 비명을 지르며 벌떡 일어났다. 누가 내 옆에서 자꾸 손을 잡아당겼어. 친구의 얼굴은 하얗게 질려 있었다. 우리는 다 같이 놀라서 일어난 채로 방 안을 둘러보았다. 하지만 모두들 서로를 의심하며 대안의 답을 찾을 수 없었다. 결국 우리가 결정한 것은 그저 피곤해서 헛것을 본 것이라고 넘어가기로 한 것이다. 다음 날 아침 우리는 어제 있었던 일을 잊은 듯이 다시 각자의 즐거움을 찾기 위해 나선다. 그러나 낮 동안 마을을 돌아다녀도 사람들은 거의 보이지 않았다. 마치 모두가 일부러 우리를 피하는 것처럼 느껴졌다. 그러던 중 마을 주민 한 명을 만났는데 그는 우리에게 다가와 묘한 표정으로 이렇게 말했다. 여기서 조심하세요. 이 집은 오래전부터 이상한 일이 자주 일어났습니다. 하나는 절대 잊지 마세요. 밤이 되면
절대 혼자 있어서도 나가서도 안 됩니다. 그 주민의 경고를 듣고 우리는 더욱 긴장한 채 그날을 보냈다. 밤이 되어 우리는 이전보다 더 신중하게 각자의 방에서 잠을 청했으나 불안감은 가시지 않았다. 자정이 지났을 무렵 나는 다시 그 싸늘한 기운을 느끼며 잠에서 깼다. 눈을 떠보니 방 한 구석에 한 여자가 앉아 있었다. 긴 생머리에 흰 옷을 입은 그녀는 나를 향해 천천히 다가오고 있었다. 나는 몸을 움직일 수 없었다. 마치 온몸이 얼어붙은 것처럼 꼼짝할 수 없었다. 그녀는 점점 더 가까이 다가와대 뒤에 속삭였다. 나를 기억해줘. 그 순간 방 안으로 다락대가 울리며 친구들이 뛰쳐들어왔다. 그 여자는 순식간에 사라졌고 모두가 내 주위를 둘러싸며 놀란 얼굴로 나를 바라보았다. 한참을 설명하던 끝에 친구들은 나를 보다 못해 일단 집에서 나가자는 결론이 났다. 새벽이 되어서 집을 급히 떠나는 우리는 모두가 무언가 설명할 수 없는 공포에 휩싸여 있었다. 며칠 뒤 우리는 서울로 돌아와 한 마을 주민과 통화를 하게 되었다. 그 주민은 우리에게 그 고택의 배경을 설명해 주었는데 과거 그 집에서 살던 여인이 사랑을 잃고 자결했다는 이야기였다. 그녀의 영은 집안을 떠돌며 외로움과 고통 속에서 괴로워했다고 했다. 그때 이해가 되었다. 그녀는 우리가 온 것을 보고 누군가에게 자기를 기억해줘야 한다고 외치고 싶었던 것이다. 그 이후로 우리는 각자 그 경험을 잊지 못하며 다시는 그렇게 위험한 곳엔 가지 않겠다고 다짐했다. 그리하여 우리의 강원도 여행은 평생의 공포로 남게 되었다. 네 번째 이야기. 우리 학교는 작은 시골 마을에 위치한 초등학교다. 학생 수가 많지 않아서 교실도 몇 개였고 오래된 건물은 다소 낡아 있었다. 어릴 적부터 나는 이 학교에 대해 한 가지 이상한 소문을 들어왔다. 그것은 다름 아닌 음악실의 비밀이었다. 음악실은 학교 건물 뒤편 작은 오른쪽 건물의 2층 끝에 위치하고 있었다. 건물 자체가 항상 어둡고 음산한 느낌을 주어서 학생들은 좀처럼 그곳에 가고 싶어 하지 않았다. 매년 한 번씩 학교는 음악실을 활용해서 작은 음악회를 열었지만 그 외에는 그 방이 사용되는 일이 거의 없었다. 내가 6학년이 되던 해였을까 민지라는 친구와 나 그리고 몇몇 친구들이 그 소문의 진상을 알아보기로 했다. 달빛이 희미하게 비치는 가을밤 우리는 운동장 담을 넘어 음악실로 향했다. 무척 겁이 나기는 했지만 친구들과 함께이기에 용기를 냈다. 모두가 두근거리는 가슴을 안고 걸음을 옮겼다. 음악실의 문은 삐걱거리는 소리를 내며 열렸다. 작업등을 켜고 안으로 들어가니 먼지 냄새가 코를 찔렀다. 오래된 피아노, 흰 천으로 덮인 가구, 벽에 걸린 낡은 악보들. 뭐 하나 정상이 아니었다. 그리고 가장 이상한 것은 방이 한쪽 구석에 놓인 거울이었다. 그 거울은 학생들 사이에서 귀신이 보이는 거울로 알려져 있었다. 학교에서 들은 이야기로는 예전에 이 학교에서 공부하던 한 학생이 이 거울 앞에서 자살을 했다고 한다. 그 이후로 거울에 그 학생의 영혼이 맺히게 되었고 밤이 오면 그 영혼이 반사된다고 했다. 우리끼리 모여 거울 앞에 섰다. 처음에는 그냥 아무 일도 없을 것이라고 생각했다. 하지만 민지가 거울에 얼굴을 비추자마자 갑자기 숨을 멈추고 눈을 크게 떴다. 그녀의 얼굴은 순간적으로 창백해졌고 손은 멈추지 않고 떨리고 있었다. 뭐야? 민지야? 왜 그래? 내가 물어봤지만 민지는 아무 말도 하지 않았다. 귀여워서 항상 장난을 좋아하던 그녀의 모습은 온데간데 없이 사라지고 눈앞에 있는 그녀는 마치 다른 사람처럼 보였다. 그 순간 거울 속에서 무언가 검은 물체가 천천히 떠오르는 것을 보았다. 그것은 확실히 사람의 형체였고 거울의 반사각도 이상하게 불래 모습과 다르게 보였다. 우리가 그 장면을 보고 있을 동안 민지는 갑자기 귀를 막고 비명을 지르기 시작했다. 들린다고. 그는 아직 여기 있어. 민지는 울부짖으며 방 안을 뛰어다녔지만 우리는 그녀를 잡을 수 없었다. 그녀의 눈은 공포에 질려 있었고 혀는 점차 이상한 말이 남아 중얼거렸다. 나머지 친구들도 하나둘씩 놀라 도망쳤지만 나는 민지를 두고 갈 수 없었다. 결국 학교 선생님들이 아침에 도착했을 때 민지와 나는 음악실 바닥에서 발견되었다. 민지는 극심한 충격으로 입원이 필요했지만 다행히 난 물리적으로 다치지 않았다. 의사 선생님들은 민지가 강한 외부의 충격을 받은 것으로 판단했고
그녀는 오랫동안 정신과 치료를 받았다. 그 후로 민지는 더 이상 과거에 밝고 활기찬 소녀가 아니었다. 그녀는 많이 변했고 어둡고 조용한 사람이 되었다. 그 이후로 나는 음악실에 대한 소문을 믿을 수밖에 없었고 가능한 멀리 떨어져 있기로 마음먹었다. 학교에서도 이 사건 이후로 음악실을 철거하고 새로운 시설을 마련했다. 지금도 가끔 그때의 기억이 떠오를 때면 한기가 느껴지곤 한다. 어렸을 적 단순한 호기심이 우리의 삶을 이렇게 바꿔놓을 줄은 아무도 몰랐다. 여러분께도 경고하는 마음으로 이 이야기를 전한다. 가끔씩 소문은 그냥 소문으로 남겨두는 것이 좋다. 세상에는 알아서는 안 되는 비밀도 있으니까.